హాయ్ ఫ్రెండ్స్, నమస్తే. వెల్కమ్ టు అవర్ ఛానల్ ఎస్పీ వెహికల్స్. ఫ్రెండ్స్, ఈరోజు మేము ముందుకు ఒక సెకండ్ హ్యాండ్ వెహికల్ ఓమ్ని తీసుకోవడం జరిగింది. ఫ్రెండ్స్, ఈ వెహికల్ డీటెయిల్స్లోకి వెళ్ళినట్టే ఫ్రెండ్స్, ఈ వెహికల్ వచ్చేసి మారుతి ఓమ్ని వెహికల్ అనమాట. 2016 మోడల్ వెహికల్ అనమాట. సింగిల్ ఓనర్ మెయింటెనెన్స్ వెహికల్, నాన్ యాక్సిడెంట్, గుడ్ కండిషన్లో ఉంది. వెహికల్ పైన చూసుకున్నట్లయితే మనకి ఎలాంటి డెంటింగ్ అనేది లేదనమాట. చాలా అంటే చాలా గుడ్ కండిషన్లో ఉంది. ఫ్రెండ్స్, ఈ వెహికల్ కనుక మనకి రేటింగ్ చూసుకున్నట్లయితే 55,000 కిలోమీటర్ తిరిగిందని చెప్పడం జరిగింది. కస్టమర్ చూసుకున్నట్టయితే జెన్యూన్ రీడింగ్ అని చెప్పడం జరిగింది. ఫ్రెండ్స్, ఈ వెహికల్ వచ్చేసి గుడ్ కండిషన్లో ఉంది. ఈ వెహికల్ ప్రైస్ కనుక చూసుకున్నట్టయితే మనకి 2,45,000 చెప్తున్నారు. ఇది ఫిక్స్ రేట్ ఏం కాదు, కొంచెం తగ్గే అవకాశం